హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, మనకి ఈ యాంప్లిఫైర్ రిపేర్ అనేది మనకి పార్ట్ 1 మనం లాస్ట్ వీడియోలో అయితే చెప్పడం జరిగింది కదా. మన ప్రాబ్లం అనేది ఏ విధంగా ఫైండ్ అవుట్ చేయాలి ఏంటి అనేది. సో దాంట్లో మనం ప్రాబ్లం ఏంటి అని అంటే మనకి ఇక్కడ ఛానల్ 1 ఉంటుంది కదా. సో ఇదైతే షార్ట్ అయితే చూపించింది మనకి. సో మనం ఇక్కడ రిమూవ్ చేసినప్పుడు అయితే యాంప్లిఫైర్ అనేది ఆన్ అయింది, ఓకేనా. సో ఇవి కనెక్ట్ చేసినప్పుడు అయితే మనకి ప్రాబ్లం అనేది వచ్చింది, ఓకేనా. సో ఇప్పుడు మనం ఈ ఛానల్ని ఓపెన్ చేసేసి మనం ఛానల్ అనేది ఏ విధంగా రిపేర్ చేయాలి, సో రిపేర్ చేసేసి యాంప్లిఫైర్ని పర్ఫెక్ట్గా ఏ విధంగా సెట్ చేయాలి ఏంటి అనేది అయితే క్లారిటీగా అయితే ఈ వీడియోలో డీటెయిల్గా చూద్దాం ఫ్రెండ్స్, ప్రాక్టికల్గా, ఓకేనా. సో వీడియో స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. అండ్ ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని డైలీ అయితే ఫాలో అవుతూ ఉండండి, ఓకే. సో ఫస్ట్ మనం నార్మల్గా మీటర్ సహాయంతో ఇక్కడ ఫిట్లు ఇవన్నీ ఉన్నాయి కదా. సో వీటిని నార్మల్గా అయితే ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్. మనకి అవి ఏ విధంగా షార్ట్ అయ్యాయి ఏంటి అనేది ఒకసారి దీనికి డిఫరెన్స్ కూడా మీకు చూపిస్తాను. మనకి ఛానల్ అనేది రన్నింగ్ ఛానల్ కాబట్టి, ఓకేనా. సో నేను దానికోసం ఇక్కడ మీటర్ని, సో ఇక్కడ మీరు చూస్తున్నారు కదా, నేను ఇక్కడ బజర్ రేంజ్లో అయితే సెట్ చేసుకోవడం జరిగింది. సో ఇక్కడ మీరు చూడొచ్చు, మనకి ఇక్కడ సౌండ్ అయితే వస్తుంది కదా, ఓకేనా. సో ఇక్కడ నేను నార్మల్గా చెక్ చేస్తున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు చూసుకున్నట్లయితే ఫిట్ని, సో ఫ్రెండ్స్ ఇక్కడ మనకి షార్ట్ సౌండ్ అయితే వస్తుంది, ఓకే. బట్ ఇక్కడ మీ ఇటు సైడ్ ఈ ఛానల్కి చూసుకున్నట్లయితే మనకి రీడింగ్ అయితే వస్తుంది, ఎటువంటి షార్టేజ్ అనేది చూపించట్లేదు, ఓకేనా. సో అర్థం ఏంటి అని అంటే మనకి ఈ ఛానల్లో షార్ట్ అనేది ఉంది ఫ్రెండ్స్, ఓకేనా. సో దానికోసం నేను ఏం చేస్తాను అంటే ఈ ఛానల్ని ఫస్ట్ అయితే యాంప్లిఫైర్లో నుంచి రిమూవ్ చేద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇక్కడ నేను వీటితో పాటుగా మనకి ఛానల్ రిలేటెడ్ జాక్స్ ఉంటాయి కదా, వైర్లో అవన్నీ టోటల్గా రిమూవ్ చేయడం జరుగుతుంది. ఇక్కడ మనకి ఈ విధంగా జాక్స్ ఉన్నాయి కదా, ఇది ఒకటి, అదేవిధంగా మనకి ఇక్కడ ఒకటి, అండ్ ఇక్కడ మెయిన్ అవుట్పుట్ ఇక్కడ, ఓకేనా. సో ఇవన్నీ అయితే ఈ విధంగా ఓపెన్ చేయడం జరిగింది ఫ్రెండ్స్. ఈ విధంగా ఓపెన్ చేసిన తర్వాత మనకి ఛానల్ అనేది కంప్లీట్గా డివైడ్ అయితే అయిపోవడం జరిగింది. సో ఇప్పుడు మనం దీని కింద ఉన్న స్క్రూస్ అనేది రిమూవ్ చేసేసినట్లయితే ఈ షెట్ అనేది బయటకు వచ్చేస్తుంది, ఓకే. నేను అది కూడా చేసి చూపిస్తాను మీకు. సో ఇక్కడ స్క్రూస్ అనేది రిమూవ్ చేయడం జరిగింది ఫ్రెండ్స్, ఇక్కడ మీరు చూసుకోవచ్చు, ఓకేనా. మనకి ఛానల్ అయితే బయటకు వచ్చేసింది ఇక్కడ, ఓకే. సో ఇక్కడ జాక్ ఉంది ఫ్రెండ్స్, అది కూడా రిమూవ్ చేసుకున్నట్లయితే మనకి ఈ విధంగా ఛానల్ అనేది బయటకు వచ్చేస్తుంది. సో ఇప్పుడు మనం ఈ ఛానల్ని చెక్ చేద్దాం ఫ్రెండ్స్. మనం స్టెప్ బై స్టెప్ అనేది ఏ విధంగా రిపేర్ చేయాలి ఏంటి అనేది చేసుకున్నట్లయితే ఇందులో ఫస్ట్ మనకి ఇక్కడ మోస్ఫెట్లు, ఇక్కడ చిన్న ట్రాన్సిస్టర్లు, డ్రైవ్ ట్రాన్సిస్టర్లు, గేటు, సోర్స్ అదంతా ఉంది కదా. సో వీటన్నిటి ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ మీరు గమనిస్తూ ఉండండి, నేను మీటర్ని బజర్ అనేది అయితే సెట్ చేసుకోవడం జరిగింది ఇక్కడ. సో ఇక్కడ మీరు చూసుకున్నట్లయితే మనకి ఇవి షార్ట్ అయినట్లయితే మనకి అన్ని షార్ట్ సౌండ్లోనే షార్టేజ్ చూపిస్తాయి ఫ్రెండ్స్. ఎందుకు అని అంటే మనకి ఇవన్నీ సేమ్లో అంటే ఒకటే లైన్లో అయితే ఉండడం జరుగుతుంది, ఓకేనా. ఇక్కడ మీరు చూసుకున్నట్లయితే సో మనకి ఎటు చూసినా సరే షార్ట్ అయితే చూపిస్తుంది. సో నేను ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఏం చేస్తానంటే, సో ఇక్కడ ఫస్ట్ ఫిట్ ఉంటుంది కదా, సో దీన్ని మిడిల్ లెగ్ అయితే కట్ చేస్తున్నాను ఫ్రెండ్స్, ఇక్కడ కటర్ సహాయంతో. ఇక్కడ మీరు గమనించండి, సో ఇక్కడ కట్ చేయడం జరిగింది కదా. సో ఇప్పుడు నెక్స్ట్ మన రిమైనింగ్ వాటిని అయితే ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్. మనకి షార్ట్ ఎక్కడ ఉన్నదో అర్థమైపోతుంది. సో ఇక్కడ మీరు చూసినట్లయితే మనకి షార్ట్ అనేది రిమూవ్ అయిపోవడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మీరు చూస్తున్నారు కదా మనకి మీటర్లో, సో మనకి షార్ట్ అనేది రిమూవ్ అయిపోయి రీడింగ్ అయితే వస్తుంది. సో ఇక్కడ అన్ని ఫిట్లు అయితే మీరు గమనించవచ్చు, ఓకే. ఇక్కడ మనకి మెయిన్ స్టార్టింగ్లో ఉన్నదైతే మనకి ఇక్కడ షార్ట్ అయితే చూపిస్తుంది. సో దీనివల్ల మనకి సేమ్ లైన్లో ఉన్నాయి కాబట్టి ఇవన్నీ అయితే మనకి షార్ట్ చూపించడం జరిగింది. ఇక్కడ నేను చిన్న ట్రాన్సిస్టర్ దగ్గర కూడా మీకు ఒకసారి చెక్ చేసి చూపిస్తున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు గమనించవచ్చు, సో మనకి ఎటువంటి షార్టింగ్ అయితే లేదు, ఓకే. చూస్తున్నారు కదా, మనకి ఇక్కడ ఎటువంటి షార్టింగ్ అయితే లేదు, పర్ఫెక్ట్గా ఉంది ఇటు సైడ్. నెక్స్ట్ మనం ఈ సైడ్ చేసుకున్నట్లయితే మనకి దీంట్లో ఏంటి అని అంటే ఒక సైడ్ పిఎన్పి, ఒక సైడ్ ఎన్పి అయితే రావడం జరుగుతుంది, ఓకేనా. సో ఇప్పుడు మనం ఇటు సైడ్ చూసుకున్నట్లయితే సేమ్ ఫ్రెండ్స్, షార్టింగ్ అనేది చెక్ చేసుకోవాలి ఫస్ట్. సో ఇక్కడ మీరు చూస్తున్నారు కదా మనకి ఇక్కడ షార్ట్ సౌండ్ అయితే వస్తుంది, అండ్ ఇక్కడ మనకి షార్ట్ సౌండ్ వస్తుంది. సో ఇక్కడ మనకి టోటల్గా మొత్తానికి షార్ట్ సౌండ్ అయితే వస్తుంది, ఓకే. సో ఇక్కడ మీరు చూస్తున్నారు కదా, సో ఈ విధంగా టోటల్గా షార్ట్ సౌండ్ అయితే వస్తుంది. మళ్ళీ మనం వీటి దగ్గర ఒక ఫిట్ అయితే కట్ చేసుకుందాం ఫ్రెండ్స్. ఏదైనా ఒక ఫిట్ నార్మల్గా మనకి ర్యాండమ్గా కట్ చేసుకున్నట్లయితే ఎక్కడైతే ప్రాబ్లం ఉందో అది రెక్టిఫై అయినట్లయితే టోటల్గా షార్ట్ అనేది రిమూవ్ అయిపోవడం జరుగుతుంది. సో ఇక్కడ నేను ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఇక్కడ 4th ఫిట్ ఉంటుంది కదా. సో ఇక్కడ నేను 4th ఫిట్ దగ్గర చూపిస్తున్నాను మీకు. దీని మిడిల్ లెగ్ అయితే కట్ చేస్తున్నాను, ఓకేనా. ఇక్కడ ఒక లెగ్ అయితే కట్ చేయడం జరిగింది. సో ఇక్కడ మీరు చూడవచ్చు ఫ్రెండ్స్ ఇప్పుడు, సో మనకి ఇక్కడ ఎటువంటి షార్టింగ్ అయితే రావట్లేదు, ఓకే. మనకి పర్ఫెక్ట్గా అయితే షార్టింగ్ సౌండ్ అనేది పోయి మనకి రీడింగ్ అయితే పర్ఫెక్ట్గా వస్తుంది. సో ఇటు సైడ్ కూడా మీరు చూసుకున్నట్లయితే, ఓకే, మనకి పర్ఫెక్ట్గా అయితే రెడీ అయిపోయింది ఛానల్ అనేది. సో ఇప్పుడు మనం ఏంటి ఇక్కడ ఈ చిన్న చిన్న ట్రాన్సిస్టర్లు కూడా చెక్ చేసుకున్నట్లయితే మనకి ఎటువంటి షార్టింగ్ అనేది లేదు, ఓకేనా. ఇప్పుడు మనం ఇక్కడ కట్ చేసిన ట్రాన్సిస్టర్లు ఉన్నాయి కదా, సో వీటిని రిప్లేస్ చేసుకొని రిపేర్ చేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. ఇక్కడ నేను దీన్ని ఓపెన్ చేస్తున్నాను, మీరు గమనించవచ్చు. సో ఫ్రెండ్స్ ఇక్కడ మనకి ఇది రిమూవ్ చేయాలంటే మనకి డబల్ సైడ్ అయితే సోల్డరింగ్ ఉంటుంది. ఇక్కడ మీరు చూస్తున్నారు కదా మనకి డబల్ సైడ్ సోల్డరింగ్ ఉంటుంది. సో నేను దానికోసం ఏం చేస్తున్నానంటే ఇక్కడ టోటల్గా లెగ్స్ అనేది కట్ చేసుకుంటున్నాను ఫిట్కి సంబంధించి. ఆల్రెడీ షార్ట్ అని ఫిట్టే కాబట్టి మనకి యూజ్ అయితే ఉండదు, ఓకేనా.
ఆ విధంగా ఓపెన్ చేసిన తర్వాత ఇక్కడ మనకి స్క్రూ అనేది ఓపెన్ చేసుకున్నట్లయితే మనకి ఫిట్ అనేది బయటకు వచ్చేస్తుంది. సో ఇక్కడ మీరు చూస్తున్నారు కదా, ఈ కవర్ అనేది మనకి మైకా సీట్ అనేది మళ్ళీ అదే విధంగా ఉంచేసి వేరే ఫిట్ అయితే రిప్లేస్ చేయాల్సి ఉంటుంది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు మనకి స్టార్టింగ్ ఫిట్ ఇది. సో నేను ఒకసారి చెక్ చేసి చూపిస్తాను చూడండి. చూస్తున్నారు కదా, మనకి ఈ విధంగా షార్ట్ అయితే అయిపోవడం జరిగింది. ఓకేనా, అదేవిధంగా మనకి ఇటు సైడ్ కూడా ఇంకొకటి షార్ట్ అయింది కదా, సో దాన్ని కూడా ఇదే విధంగా అయితే ప్రాసెస్ అనేది చేయాల్సి ఉంటుంది మనం నార్మల్గా. ఇక్కడ మీరు చూసుకున్నట్లయితే సో ఫ్రెండ్స్ ఇక్కడ మీరు చూడొచ్చు మనకి షార్ట్ అయిపోయిన ట్రాన్సిస్టర్ రెండు. సో ఒకటేమో ఎన్పిఎన్, ఒకటి పిఎన్పి. ఇందులో నెంబర్ వచ్చేసి మనకి 0302. ఓకేనా, అండ్ ఇంకొకటి వచ్చేసి మనకి 0281. ఓకేనా, ఒకటి పిఎన్పి, ఒకటి ఎన్పిఎన్. సో మనకి కంప్లీట్గా అయితే షార్ట్ అయిపోవడం జరిగింది. సో నేను సేమ్ నెంబర్ ఉన్న ట్రాన్సిస్టర్లు అయితే రిప్లేస్ చేయడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మనం కట్ చేసిన ఫిట్ ప్లేసెస్లో ఉన్న లెగ్స్ ఉన్నాయి కదా, సో నేను ఈ విధంగా హీట్ చేసి కింద ట్వీజర్ సహాయంతో అయితే ఓపెన్ చేసుకుంటున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు గమనించవచ్చు, ఈ విధంగా ఓపెన్ చేసేసి మనం హోల్స్ అనేది క్లీన్ చేసుకున్నట్లయితే మనం కొత్త ఫిట్లు అనేది రిప్లేస్ చేస్తాం కదా, అప్పుడు మనకి సింపుల్గా అయితే ఉంటుంది వర్క్ అనేది. ఓకేనా, సో ఫ్రెండ్స్ ఇక్కడ నేను హోల్స్ అయితే క్లీన్ చేసుకోవడం జరిగింది మనకి 2 ట్రాన్సిస్టర్లకు సంబంధించి. అండ్ నేను రిప్లేస్ చేయడానికి 2 కొత్త ట్రాన్సిస్టర్ అయితే తీసుకున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు. ఓకేనా, సో నేను ఇక్కడ ఈ ప్లేస్లో ముందుగా ఇక్కడ మైకా సీట్ అయితే ఇన్స్టాల్ చేస్తాను. మనకి ఇది ఏంటి అని అంటే గ్రౌండ్తో కింద కలెక్టర్ ఉంటుంది కదా, అది షార్ట్ అవ్వకుండా అయితే మనం ఇటువంటి సీట్ అయితే యూజ్ చేయాలి. ఓకే, సో ఫస్ట్ ఇదైతే కింద ఈ విధంగా పెట్టేసిన తర్వాత మనం పై నుంచి ట్రాన్సిస్టర్ అనేది రిప్లేస్ చేసుకోవాల్సి ఉంటుంది. సో ఇక్కడ మీరు చూసుకున్నట్లయితే దీని నెంబర్ వచ్చేసి మనకి ఇటు ఇక్కడ మీరు చూస్తున్నారు కదా 0302. ఓకేనా, సో మనకి ఆ సేమ్ సైడ్ అయితే మనం ఈ విధంగా అయితే రిప్లేస్ చేసుకోవాల్సి ఉంటుంది మనం ఆ 3 హోల్స్లో ఈ విధంగా. సో ఇక్కడ మీరు చూశారు కదా, నెక్స్ట్ మనకి ఈ స్క్రూ అనేది పై నుంచి ఫిట్ చేసుకుంటే సరిపోతుంది. ఆ విధంగా 2 ట్రాన్సిస్టర్లు కూడా ఫిట్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇక్కడ ఈ విధంగా ఫిట్ చేసుకున్న తర్వాత మనం పైన కింద 2 సైడ్స్ అయితే సోల్డరింగ్ అయితే చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు, నేను చేస్తున్నాను. ఈ విధంగా సోల్డరింగ్ చేసుకున్నట్లయితే మనకి కంటిన్యూటీ అనేది కరెక్ట్గా జనరేట్ అవుతుంది. ఓకే, అదేవిధంగా ఇక్కడ సెకండ్ లెగ్కి ఈ విధంగా. సో ఫ్రెండ్స్ ఇక్కడ మీరు చూసుకున్నట్లయితే నేను ఇటు సైడ్ అదేవిధంగా ఇటు సైడ్ 2 సైడ్స్ అయితే ట్రాన్సిస్టర్ అనేది రిప్లేస్ చేయడం జరిగింది. సో ఇక్కడ మీరు ఒకసారి షార్ట్ అనేది చూసుకోవచ్చు. మళ్ళీ ఇక్కడ మనకి ఎటువంటి షార్ట్ అయితే చూపించట్లేదు. ఇక్కడ మీటర్లో బజర్ రేంజ్లో ఉంది కదా ఇక్కడ మీటరు. ఓకేనా, సో ఇక్కడ మీరు చూసుకోవచ్చు మనకి పర్ఫెక్ట్గా అయితే ఉంది. అదేవిధంగా ఇటు సైడ్ సో మనకి ఎటువంటి షార్ట్ అయితే చూపించట్లేదు. సో ఇప్పుడు మనం ఒకసారి మళ్ళీ ఆంప్లిఫైర్లో బోర్డు అనేది సెట్ చేసుకుందాం ఫ్రెండ్స్. ఇక్కడ సో ఫ్రెండ్స్ ఇక్కడ ఛానల్ లోపల ఫిట్ చేయడం జరిగింది మనం. ఇక్కడ మీరు చూసుకున్నట్లయితే నేను సిరీస్లో అయితే పెట్టుకున్నాను. సో ఒకసారి ఆన్ చేస్తున్నాను, గమనించండి. నేను ఇక్కడ స్విచ్ అనేది ఆన్ చేస్తున్నాను ఫ్రెండ్స్. సో ఇక్కడ మనకి పవర్ అనేది ఆన్ అయిపోయింది. మనకి ఇక్కడ ఈ ఛానల్ కూడా జాక్ సంబంధించి కనెక్ట్ చేసి ఉంది, అయినా సరే మనకి పవర్ అనేది ఆన్ అయిపోయింది. సో దీని అర్థం ఏంటి అని అంటే మనకి ఛానల్ అనేది పర్ఫెక్ట్గా ఆన్ కండిషన్లోకి అయితే వచ్చేసింది. ఓకేనా, సో ఇక్కడ నేను ఇన్పుట్ అదేవిధంగా స్పీకర్ కూడా కనెక్ట్ చేసుకున్నాను ఛానల్ ఏకి. నేను ఇక్కడ వాల్యూమ్ పెడుతున్నాను చూడండి మీరు. సో ఫ్రెండ్స్ చూసారుగా పర్ఫెక్ట్గా వర్క్ అవుతుంది. సో ఇప్పుడు నేను ఒకసారి డైరెక్ట్గా కూడా ఆన్ చేసి చూపిస్తాను మీకు. సో అక్కడ సిరీస్ అనేది రిమూవ్ చేస్తున్నాడు మావాడు చూడండి. ఇప్పుడు డైరెక్ట్గా ప్లగ్ అనేది పెట్టేస్తున్నాడు. ఓకేనా, సో ఇక్కడ డైరెక్ట్గా ఆన్ చేస్తున్నాడు. సో ఇక్కడ మీరు చూడొచ్చు మనకి పర్ఫెక్ట్గా అయితే ఆన్ కండిషన్లోకి అయితే వచ్చేసిన ఆంప్లిఫైర్ అనేది. అండ్ ఇక్కడ పవర్ ఇండికేషన్ అయితే వెలిగింది. ప్రొటెక్షన్ అయితే ఎటువంటి ప్రొటెక్షన్ అయితే లేదు. పర్ఫెక్ట్గా ఆన్ కండిషన్లోకి అయితే వచ్చేసిన ఆంప్లిఫైర్ అనేది. ఓకేనా, సో చూసారు కదా ఏ విధంగా రిపేర్ చేయాలి ఏంటి అనేది NX ఆడియో సిరీస్ సంబంధించిన ఆంప్లిఫైర్స్. సో వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.